지금 놀 자리가 없잖아. 꽉 찼잖아, 자리가. 조금 이따 해줄게. 아까 많이 해줬잖아. 먹던 것만 치우고 해줄게. 우리 집 와서 50번 했을 거야. 100번은 했지. 너 그렇게 하면 안 돼. 사람들이 언니가 산책도 안 시켜주고 놀이도 안 해주고 간식도 안 준 줄 알아. 다 해줬잖아, 해달라는 거. 강아지 욕심은 끝이 없고. 인간의 게으름도 끝이 없지. 어쩔 수 없지.